ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ސަމީރާޔަށް ނެގި ގާގަނޑުގެ. ކާކު ސިޓީއެއްބާ؟ ފިޔަޖަހާގެ ރާމާކުރަތު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާފިޔާގެ ފަރާތުން މަންމައެއްކަހަލަ ސަމީރާ ދައްތަޔަށް ހިތުގެ ފުންމިނުން ސަލާން ރައްދު ކުރަމެ. ސުބްޙާނައްލާހި. ހޭލާ ހުއްޓާ އަނެއްކާ އަހަންނަށް ހުވަފެނެއް ފެންނަނީތަ މި؟ ނާ، ދުނިޔޭގަ އުޅޭއިރު މިހާރު ހައިރާންވާނެ ކަމެއް ނެތް. ފަރަންސޭސި ރައީސް އަވަހާރަވުމާއެކުގައިހެން ވިއްޔަ ކައިވެންޏަކާ ނުލާ ލިބިވަޑައިގެންފަ ހުރި ކުއްޖަކު ބޮޑުވެފަ ހުރިކަން އެނގިގެން އެދިޔައީ. ގައިމު އަންހެނުން ވެސް ކަންކަން އުދާސްތައް ފޮރުވާ ދޭތީތާ މިހާ ބޮޑަށް ކަންކަން ސިއްރު ކުރެވިފަ މި ހުންނަނީ. އެހެންވީމަ، އާފިޔާގެ ސިޓީއެއް ވެސް ނުލިބެންވީ ކަމެއް ނެތް. އާފިޔާވެސް މާލޭގަ އުޅެ އުޅެފަ އެ ދަނީ. އަހަރެން ދެކެލާކަށް ނާދޭ. އެންމެ ކުޑަމިނުން އޭނާގެ ދަރިފުޅުވެސް އޭނާ އަހަރެންނަށް ދައްކާނުލާ. ސަމީރާ ދައްތަޔަށް ޒަމާންގަނޑަކަށްފަހު ސިޓީއެއް މިއޮތީ ލިބިފަ. ސަމީރާ ދައްތަގެ ލޯތްބާ އެކުވެރިކަން އަޅުގަނޑަށް ލިބިފައިވާ ވަރަށް ބަލާއިރު، އެކަށީގެންވާ ގުޅުމެއް މިހާތަނަށް ނުބޭއްވިވާތީ ވަރަށް ބޮޑަށް ހިތާމަކުރަން. މާފަށް އެދެން. މާޒީ ހަނދާން ނައްތާލުމަށްފަހު، އެކުވެރި ބަދަހި ގުޅުމެއް ތި ފަރާތާއެކު ބޭއްވުމަށް ގަސްތުކުރަން. މިގޮތް ގަބޫލުކޮށްދެއްވުން ވަރަށް ބޮޑަށް އެދެން. ސަމީރާ ދައްތާ، އަޅުގަނޑުގެ ފިރިމީހާ މުޙައްމާގެ ޢަބްދުﷲ ވަނީ ގެއްލިފަ. އޭނަ ކުއްޔަށް ހިފާފާ ހުރި ގެއެއްގެ ބައެއް ފަތްކެޔޮ ގޭގަ ހުންނާނެ. އެއީ ދައްތަމެންގެ އެކުވެރި ޢަބްދުﷲ ނަސީމްގެ އަތުން 7 އަހަރަށް މުޙައްމާ ހިފާފާވާ ބައެއް. އަޅުގަނޑު މިހާރު މި ގަސްތުކުރަނީ ދަރިފުޅަށް ކިޔަވައިދިނުމަށް އެގޭގަ ހުރުމަށް ދާން. އެކި މީސްމީހުންގެ ފަރާތުން އަޅުގަނޑަށް އެނގުނު ގޮތުގަ އެތަންކޮޅު ހޯދާނެ ގޮތަކަށް ނަސީމު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން އެބަދޭ. އަދި އަޅުގަނޑުވެސް އެގޭގަ ހުއްޓަ ނުދޭނެ ކަމަށް ނަސީމު ބުނާ ކަމަށް މުޙައްމާގެ ޢަބްދުﷲގެ ބައެއް ރައްޓެހިންގެ ފަރާތުން އެބަ ޚަބަރު ލިބޭ. ނަސީމަކީ ސަމީރާ ދައްތަމެންގެ ރައްޓެއްސަކަށްވާއިރު، ނަސީމުގެ އުނދަގޫ ނުފޯރާނެ ގޮތަކަށް އޭނާގެ ޚިޔާލުތައް ބަދަލުކުރެވޭތޯ މަސައްކަތް ކޮށްދެއްވުން ވަރަށް ބޮޑަށް އެދެން. އަޅުގަނޑަކީ މުޙައްމާގެ އަންހެނުން. އަޅުގަނޑަށް އެގޭގަ ހުރެވިދާނެ. އެކަމަކު އަޅުގަނޑަކީ އެކަނި ހުރި އަންހެނަކަށްވާއިރު، އެކިއެކި އުނދަގުލާ ދަތިކުރަން އުޅޭ ބަޔަކަށް ދަތި ކުރެވިދާނެ. އަޅުގަނޑު ވިސްނާލާއިރު، މިކަމުގަ ގުޅަންވީ އެންމެ ރަނގަޅު މީހަކަށް ފެނުނީ ސަމީރާ ދައްތަ ކަމަށް ފެންނާތީ މި ވާހަކަތައް ނަންގަނެލީ. ޖަވާބެއް ހޯދުމަށް އަޅުގަނޑު 2 ދުވަސް ފަހުން ގުޅާނަން. އޭނާގެ ދަރިފުޅުގެ ވާހަކައެއް ވަރުން ވެސް ނުބުނިދޯ؟ މީ ރަނގަޅު ފުރުސަތެއް. ގުޅާލައިގެން ކަންކަން ހޯދޭނީ. އޭނާގެ ދަރިފުޅަކީ ޒާހިދުގެ ދަރިފުޅެއްނަމަ، ހިޔެއް ނުވޭ މިފަދަ ކަމަކާ ގުޅަން ކެރޭނެހެނެއް. ކެރިދާނެބާ ހަމަ؟ މައްސަލައެއް ނެތް. އަހަރެން މިކަން އާފިޔާއަށްޓަކާ ކޮށްދޭނަން. އިޙްތިރާމް ޤަބޫލުކުރުން އެދެމެ. 19 ޖެނުއަރީ 1996. ސަމީރާ ދައްތަގެ އެކުވެރިކަމަށް އެދިއެދި ހުރި އާފިޔާ. ނިޒާން ސުކުން ޒާހިދު ވާހަކަ. އޭ، ރަނގަޅު ސިޓީއެއް ލިބިގެން މި ގުޅާލީ. އޭ، ކޮންކަހަލަ ސިޓީއެއް އަނެއްކާ؟ ނަސީމުގެ ސިޓީއެއްތަ؟ ނަސީމެއް ނޫން. އެއްކަލަ ދުވަހު މަންމަޔާ ވާހަކަ ދެއްކި ފަހުން ނަސީމެއް އަދި ފޯނެއް ނުކުރޭ. އެހެން މީހެއް. ނަސީމަށް ވުރެސް މާ ގަދަ މީހެއް. އެއްކަލަ ފާޑުވަނީ. ދެން ކާކު ސަމީރާ ސިޓީއެއް ފޮނުވާނީ؟ ނުބުނާނަން. އޭ، އާފިޔާ. އޭ؟ ކީކޭ؟ ކާކޭ، ކާކޭ؟ ސާފެއް ނުވިޔޭ. ބުނެބަލަ. ޒާހިދު ދެކެ މާ ލޯބިވާ މީހެއް ހުރެއެއްނު. އޭނަ. އަހަރެން ލޯބިވަނީ ސަމީރާ ދެކެ. ނުވާނެ އެހެނެއް. ތި ދެން ބުނެލާ އެއްޗެއް. ކުދިންގެ މަންމައެއް ވާތީ ވަރިނުކޮށްލާ އިންނަނީ. މާ ލޯބިވާ އާފިޔާއެއް ހުރެއެއްނު. އޭނަ. އޭ، ދެން ރޯދަމަސް ސާޖާނުގެ ދުއްވާލަ ނަހަދާ. ތިވާހަކަ ހުއްޓާލޭ. ހީކުރަނީ މީ ސަމާސައެއް ކަމަށްތަ؟ އޭނަ ދެން ސަމީރާ ކޮން ސިޓީއެއް ލިޔަންވީ؟ ތިކަމެއް ނޭނގެ، މިއޮތީ ލިޔެފަ. ކަމަކާ ޖެހުނީމަ ސަމީރާ ދައްތަޔަކަށް ވެސް ވެއްޖެ. މުހައްމާގެ އަބްލޯ ނަސީމުގެ ގެއިން ހިފާފަ ހުރި ބައިގަ އުޅެން އަންނާށޯ އޭނާ ގަސްތު ކުރަނީ. ނަސީމް އެތަން ބޭނުންވެގެން އުޅޭއިރު، ނަސީމުގެ އުނދަގޫތަކެއް ފޯރަފާނެތީ އޭނާ ކަންބޮޑުވެޔޯ. އެހެންވީމަ ނަސީމާ ގުޅާގެން އަހަރެން ވިއްޔޯ އެކަން ހަމަޖައްސާދޭން. ހަގީގަތުގަސް އާފިޔާ މިހާރު ވަރަށް ދެރަވާނެ. އަދި އަހަރުމެން މިކަން ނުކޮށްދީފިއްޔާ މާ ދެރަވާނެ. ކީކޭ ޒާހިދު ބުނަނީ؟ އަހަރެން ތިކަމަކާ ނުބެހޭނަން. އަދި ސަމީރާ ތިކަން ކޮށްދޭށެކޭ ވެސް އަހަރެންނެއް ނުބުނާނަން. ޒާހިދު ނަސީމާ އަޅެ މިވާހަކަ ދައްކާލަން ވީނު. އުހު. އަހަރެން ތިކަމާ ނުބައްސާ. އެއީ އަހަރެން ތިކަމާ ބެހިފިއްޔާ ކަން ނިމިގެންދާއިރު ހުރިހާ ކަމެއްގެ ފޫޅު ކަނޑާނީ އަހަންނަށް. ތެދަށް ބުނާ ނަމަ، ކުރިއަށް އޮތްތާނގަ އަހަރެން ސަމީރާޔާ ދެމެދު އެއްވެސް ކަހަލަ މައްސަލައެއް ޖެހޭކަށް ބޭނުމެއް ނޫން. އަދި އަމުދުން މާޖިދާ ހާސިމް މާލޭގަ އުޅޭއިރު. އޭ ޒާހިދު، ރުޅި ނާންނާތި އިނގޭ. އަހަރެން ވާހަކައެއް އަހާލަންތަ؟ ސަމީރާ ދެއްކޭ ވާހަކަޔާ ކަންތައްތައް ހަނދާން ބަހައްޓައިގެން ތިކުރާ ކަންތައްތައް ކުރާތި. ޒާހިދު، މި ސިޓީ ލިބުނު ފަހުން އަހަރެންގެ މޭ ހަމަ ތެޅެނީ. އާފިޔާގެ ދަރިފުޅު އަހަރެން ވަރަށް ދެކެލާ ހިތްވޭ. ތީ ދެން ހަމަ ސަމީރާ މޭ ތެޅެން ޖެހޭނެ ކަމެއްތަ؟ އޭ ސަމީރާ، ކޮބާ މިއަދު މަސައްކަތު މީހުން އައިތަ؟ އާ، އެބަ އުޅޭ. ބޭބެ. ބޭބެ ބޫޓު ބެހެއްޓީ ކޮންތާކުތަ؟ ހާޝިމް ފައިވާން ކައިރީގަ. އޭ، ކޮބައިތަ ބޫޓު؟ މިތާނގަ، މިތާނގަ އަހަރެން ބެހެއްޓީ. ކޮއްކޮ ފައިވާނުގަ ހަމަ ޖައްސާފަ ބެހެއްޓީ ވެސް. މިއިން އެއްވެސް ފަރާތެއްގަ ނެތެއްނު ބޭބެ. ދެފަރާތް ވެސް މިހާރު ބެލިއްޖެ. ހިނގާ ދެން ދަމާ، ބޫޓު ވެސް ގެއްލުނީ. ކަމަކު ނުދާނެ. ފަހަރުގަ ރައްޓެހި ކުއްޖެއްގެ އެއްޗެއް ކަމަށް ހީކޮށް، ސަމާސާ ކޮށްލަން ވެގެން ވެސް ފޮރުވަފާނަން. އަންނާނަން ބޭބެ، މި މިސްކިތު އަނެއް ފަރާތުގަސް ފަހަރެއްގަ ހައްޓާ ހުރެދާނެ ހެން ބަލާލާފަ އަންނާނަން. ނުހުންނާނެ. އެ ގެންދާނެ ހަމަ. އެކަމަކު ދެން ހާދަހާ ހެއްވައޭ ދޯ. ރޯދައަށް ހުރެ ނަމާދުކޮށް ގުރުއާން ކިޔަވައިގެން މީހެއްގެ ބޫޓަށް އަރައިގެން ގެޔަށް ދާން ވެދާނެތަ؟ ބޭބެއަކަށް ހިއެއް ނުވޭ މިސްކިތު ނަމާދުކޮށްގެން ބޫޓު ގެންދިޔައީ ހެނެއް. ފަހަރުގަ ބޭރުން މީހަކު ބޫޓަށް ފާރަލައިގެން ހުރެފަ ހިފައިގެން ވެސް ހިނގައިދާނެއްނު. ތިއެއް ނޭނގެ. އަހަރުން އެނގެނީ ނެތްކަން. މިސްކިތަށް އަރާފާނެ މިކަހަލަ ވައްކަންތައް ކުރަން ޚިޔާރުކޮށްގެން ވެސް. ނޫންތަ؟ ބޫޓުގަ އަންނަން އުޅެފަ ނަސީބެއް ބޫޓުގަ ނާދެވުނުކަން ވެސް. ހިނގާ ދެން ދަމާ. މަށަށް ހީވަނީ ނަމާދަށް ހުރެގެން ވެސް އޭނަ ވިސްނާނެ ބޫޓު ވަގަށް ގެންދާނެ ގޮތަކަށް. ހިނގާ ދަމާ. ނޭގާން ސޮފު ޒާހިދު ވާހަކަ ދައްކަނީ. މިކޮޅުން ވާހަކަ ދައްކަނީ އާފިޔާ. ބަލަ މީ ރަމްޟާން މަހުވެސް ރަށަކު ނޫން ތިވަނީ. މިރަށަށް މީ ހަމަ ދެވަނަ ބޭނުމަކު ނޫން. ހަމަ ގުޅާލަން ވެގެން. މާހިދު ކޮބާ؟ މާހިދެއް ނުގެންނަންތަ؟ ގޮވައިގެން އައީ. އެކަމަކު މިރަށުގަ އަހަރެމެން ތިބޭ ގޭގެ ކުދިންނާއެކު ކުޅެން މާ މަޖާވެފަ ހުރީމަ ބަހައްޓާފަ މިއައީ. ފަހުން މައްސަލަ ޖައްސާނެހެން ހީވަނީ. މާހިދެއް ނޫން، އަހަރެން ވެސް މައްސަލަ ޖައްސާނަން. ތީ ހަމަ އަހަންނާ މާހިދާ ވާހަކަ ދައްކަފާނެތީ ކުރި ކަމެއް. މައްސަލައެއް ނެތް ތިހެން ހީކުރެއްވިޔަސް. މާހިދުވެސް ހަނދާން ހުންނާނެ މާހިދު ބައްޕާއޭ ބުނީމަ އެންމެ ކުޑަމިނުން ދަރިފުޅުހޭ އަހާނުލާ ފޯނު ބޭއްވި ހަނދާން. އެދުވަހުވެސް މާހިދު ވީ ދެރަޔާ ހުއްޓާނުލާ ރޮވުނު ވަރު އެނގިލައްވާނީ ޒާހިދަކަށް ނޫން، އަޅުގަނޑަށް. އެކަމަކު މާހިދު ސްކޫލަށް ވައްދަން ބައްޕަ ފޯމެއް ފޮނުވީމަޔާ ސިޓީއެއް ފޮނުވީތީ މިހާރު ހުރީ ވަރަށް އުފާވެފަ. ކޮށްދޭ ރަނގަޅު ކަންތައްތަކަށް ވުރެ ބޮޑަށް އާފިޔާ އަބަދު ހަނދާން ބަހައްޓާނެ ކުރެވިފަ ހުންނަ ދެރަ ކަންތައްތައް. އެދުވަހު ވަކި ސަބަބަކާ ހުރެ އެހެން ދިމާވިޔަސް އާފިޔާވެސް ރަނގަޅަށް އެނގޭނެ އަހަރެން ވެސް މާހިދު ދެކެ ލޯބިވާކަން. ހަގީގަތުގަ ވީގޮތަކީ ފޯނު ކުރަން މިގަޑީގަ ވަރަށް ގިނަ މީހުން ތިބޭނެކަން އެނގޭނެތީ މާހިދު ބަހައްޓާފައި. ހަގީގަތުގަސް މިހާރުވެސް ވަރަށް ގިނަ މީހުން ފޯނު ކުރަން އައިސް އެބަ ތިބި. ޒާހިދުއާ ވާހަކަ ދައްކާފަ މިރޭ މާހިދު ގޮވައިގެން އަންނަން ކަމަށް. އާ، މާދަން ވެގެން ކަމަށް ހުންނާނެ. އެހެންވިއްޔާ އަހަރެން އަންނާނަން 8 ޖަހާއިރު. ވާހަކަޔަކީ ތަރާވީސް ނުކޮށް އިޝާ ނަމާދު ކޮށްލައިގެން އެގަޑީގަ އާދޭ މާހިދު ގޮވައިގެން. ކޮންއިރަކު ފުރަނީ؟ މާދަމާ ދެން ރަށަށް ދާނީ. މިގުޅާލީ އީދުކޮށްގެން އަޅުގަނޑު ކޮންމެ ގޮތެއް ހަދާފަވެސް މާލެ ދާނަން. އެހެންވެ. އެކަންތައް އަހަރެން އެބަ އުޅެން. މައްސަލައެއް ނޯންނާނެ އިރާދަކުރެއްވިއްޔާ. އޭ އާފިޔާ، ތި މައްސަލައިގަ އަހަންނާ ގުޅިޔަސް ވެސް ސަމީރާ ގުޅަން ވާނެ އިނގޭ. ސަމީރާއަށް އާފިޔާ ސިޓީ ފޮނުވީމަ ވަރަށް އުފަލުން އޭނަ ހުރީ. ވަރަށް ގަޔާވެފަ. ކޮންމެ މީހަކުވެސް މިކަން އަހަންނަށް ކޮށްދީފިއްޔާ އަހަންނަށް އެ ނިމުނީ. މާހިދު ސްކޫލަށް ލުމަށްޓަކާ ފޯމްވެސް މިހާރު ފޮނުވާލައިފި. މާދަމާ ފޯމު ޒާހިދަށް ލިބޭނެހެން ހީވޭ. މާހިދުގެ ޖާގަ ސްކޫލުން ގެއްލުނަ ދީގެން ނުވާނެ. އިތުބާރު ކުރޭ އާފިޔާ. މައްސަލައެއް ނޯންނާނެ. ދެން ސަމީރާއަށް ވެސް ގުޅާލަންވީ. މުހައްމާ ޚަބަރެއް ނެތް ދޯ އަދިވެސް؟ ނެތް ޚަބަރެއް. ޖެނުއަރީ މަހުގެ 30އަށް ގެއްލުނުތާ 11 ހަފްތާވީ. ދެން ބާއްވާލާނަން އިނގޭ ޒާހިދު. އޭ އަނެއްކާ މި ވާހަކަ އަހާލުމުން ހިތްހަމަޖެހުނީތަ؟ އެހެނެއް ނޫން. މުހައްމާ ދެން ވަރަށް ރަނގަޅު ޒާހިދު. އެކުގައި އުޅުނު ދުވަސްކޮޅު ވަރަށް އުފާވެރި. މާހިދަށް ވެސް އޭނަ ހާދަ ހެވޭ. ވަރަށް ރަނގަޅު. މި އަހަރެއްގަ ގުޅާނަން ދޯ؟ ކީކޭ ތި ބުނަން އުޅުނީ؟ މީ އަދި މައިންބަފައިންނަށް ވެސް އޭނަ ވަރަށް ހެޔޮ ހަމަ. މި ބުނީ އަޅުގަނޑު މައިންބަފައިންނަށް. އާ، ދެން މިރޭ 8 ޖަހާއިރު ގުޅާލާނަން އިނގޭ. އާ، މައްސަލައެއް ނޯންނާނެ. ކިއުގަ ޖެހިގެން ފޯނު ލިބޭނީ. ފޯނު ލިބުނުހާ އަވަހަކަށް ގުޅާނަން. އާ، ދެން ބާއްވާލީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މަންމާ، އަހަރެން އަންނާނަން ދެން ކުޑަކޮށް ފެންވަރާލައިގެން. ފެންވަރަން ބިރުވެސް ގަނޭ، ރޯގާ އެއްގޮތަކަށް ރަނގަޅު ނުވިއްޔަ. އާ، ދޭ ފެންވަރަން. ސަމީރާ ނުކުތީމަ އަހަރެން ވަންނާނީ. ތިހާ ބޮޑަށް ރޯގާ ޖެހިފަ ހުންނައިރު. ސަމީރާ، ޒާހިދު ގާތު ބުނެގެން ފިތުރު ޒަކާތް ލަސްނުކޮށް އަވަހަށް ދައްކުވަން ވާނެ. ބަލާބަލަ، ބޭބެގެ ބޫޓު ވަގަށް ގެންގޮސްފިއޭ. ލާ އިލާހަ އިއްލައްލާހް، މާލެ އައިސް ގަތް ބޫޓެއް އެއީ. ކޮންތާކު ހުއްޓާ؟ މެންދުރު ނަމާދުކޮށްގެން މިސްކިތުން ފޭބިއިރަކުންނޭ. މާލެ އައިފަހުން 400 ރުފިޔާއަށް ގަތް ބޫޓެއް އެއީ. އަދި މިއުޅެނީ. އަންނާނަން ފޯނު ނަގާފަ. މި ދެކުދިން އެއްޗިއްސަށްވެސް ހަމަ ބެލުން ކުޑައީ. ނަމާދަށް އެރި އަހަރުމެން ދެމީހުން ފައިވާން ރީތިކޮށް އެއްކައިރީގަ ބަހައްޓާ. ކޮއްކޮ ފައިވާނަށް ޖެހިގެން އަހަރެން ބޫޓު ވެސް ހުންނާނެ. މަންމާ، މަންމަ ފޯނެއް. ދެން ފޭބިއިރަކުންނޭ. ދެން މާމަ ބުނެބަލަ އަހަރުމެން މިކަމުގަ އޮތް ފަރުވާ ކުޑަކަމެއް. ކަމެއްވީމަ މަންމަ ދެން ހިތްހަމަނުޖެހުނީ. ދެން ނުދާތި ބޫޓަށް އަރައިގެން. އަގުބޮޑު ރީތި ފައިވާނަކަށް ވެސް އެހެން ވިއްޔާ އަރައިގެން ނުދެވޭ. މާމާ، އެއްގޮތަކަށް ވެސް ބޭބެ ފަރުވާ ކުޑަކޮށްގެނެއް ނޫނޭ ބޫޓު ގެއްލުނީކީ. މިހާރު އެނގިއްޖެއެއްނު މިސްކިތް ދޮށުން ވެސް ބޫޓާ ފައިވާނާ ގެއްލޭކަން. މިހާރަށް ވުރެވެސް ބޮޑަށް ބަލައިގެން އުޅުނީމަ ދެން ރަނގަޅުވާނީ. އާ، އާ، އާ. އަހަރެން ތިކަން އާފިޔާ ހަމަޖައްސާދޭން ޒާހިދު ގާތު ބުނެގެން މިއުޅެނީ. ޒާހިދު އައިމަ އަހަރެން ރަނގަޅަށް ތިކަން ސާފު ކޮށްލާނަން. އީދު ކިޔަން އަހަރެން މާލެ ދާން ނިންމައި މިއުޅެނީ. އިރާދަކުރެއްވިޔާ އޭގެ ކުރިން އާފިޔާއަށް ތިކަން ހަމަޖައްސާދޭނަން. ވަރަށް ދެރަވޭ ދެން ސަމީރާއަށް އުނދަގޫ ކުރެވޭތީވެސް. ތީ އެއްވެސް މައްސަލައެއް ނޫން. އެކެއްގެ އެހީއެއް ނުލާ އަނެކަކު އުޅޭނީ ކިހިނެއް؟ ދުނިޔޭގަ އުޅޭއިރު އެކި މީސްމީހުންގެ ފަރާތުން ތަފާތު އެހީއަށް އެދެން ކޮންމެ މީހަކުވެސް މަޖުބޫރުވާތަން އަންނާނެ. އެހެންވީމަ މީކީ މައްސަލައެއް ނޫން އާފިޔާ. މި މައްސަލާގަ އަހަންނަށް ވެގެން އުޅޭ ގޮތަކީ އަހަންނަކީ ވެސް ހަމަ އާފިޔާ ކަހަލަ އަންހެނެއް. ނަސީމަކީ ހަގީގަތުގައިވެސް ކޫސަނި މީހެއް. އަހަރެން ވެސް ވަރަށް ވާހަކަ ދައްކާ ހިތްނުވާ މީހެއް ނަސީމަކީ. އެހެންވެ ޒާހިދު ގާތު ބުނެގެން މިއުޅެނީ. މަށަށް ތިޔަ ނަސީމްގެ ކޫސަނިކަން އާފިޔާއަށްވުރެ މާކުރިން އެނގިފަ އޮތީ. އެކަ ޒާހިދު ފުރަތަމަ ވަޒީފާއަކަށް ދިޔައީ އޭނާ ގާތަށް. މާޖިދާ ހާޝިމާ އަހަރެން ހިއެއްނުކުރަން ދުނިޔޭގަ ތިބޭނެ ކަމަކަށްވެސް. އެހާވެސް ނިކަމެތިކޮށް ބަލިކަށިކޮށް އެކުދިން އުޅުނީ. އެހެންތާ ވާނީ ދޯ ލިބޭ މުސާރައިން ދެކޮޅު ނުޖެހެންޏާ. އޭރު ޒާހިދު ހުރިހާ ވަގުތެއް ހޭދަކުރަނީ އޭނަ ގާތު. ނުލާހިކު އޭނައަށް ލާރި ލިބޭ. އެންމެފަހުން އަހަންނަށް ކެތްނުކުރެވިގެން ޒާހިދު ގާތު އަހަރެން ބުނީ ވަޒީފާއިން ވަކިވަން. އަހަރެންގެ ހިތަށް މިހާރުވެސް އެކަން ދުވަސް ދުވަހުން އަރާ. ބުއްދަޅު ހުރީ ހުސްވެފަ. ދެކުދިން އަތްދަބަސް އަޅައިގެން ގޮސް އެކުދިންނަށް ނޭވާ ނުލެވޭއިރު، ގެޔަކު ލައިގެން ކާނެ އެއްޗެއް ހުރީކީ ނޫން. އަތުގަ ފައިސާ ފޮއްޗެއް އޮތީކީ ނޫން. މަހުގެ ފަހުކޮޅު. އެރޭވެސް ޒާހިދަށް ގެޔަށް އާދެވުނުއިރު، އިރުއޮއްސި 7 ޖަހައިފި. ޒާހިދު ގެޔަށް އައިމަ އަހަރެން ވަރަށް އެއްޗިހި ކިޔިން. އަދި ގަދަކަމުން ޒާހިދު އޭނާ ގާތަށް ފޮނުވި. ފައިސާކޮޅެއް ދޭށޭ، ނޫނީ ކަނޑާލާށޭ ކިޔާފަ. ފާޑެއްގެ ބަހަނާތަކެއް ދައްކާފަ އޭނަ ކަނޑާލިއްޔޭ އާފިޔާ. ނަސީބަކުން ކަނޑާލާފަ ވަގުތުން ލާރިކޮޅު ދިން. އެ ފައިސާކޮޅުގެ ބޭނުން ހިފައިގެން އޭގެ އަނެއްދުވަހު އަހަރުމެން ހަމަ އަވަހަށް މަސް ކައްކަން ފެށި. އާފިޔާއަށް އެ އާދެވުނީ އެ މަސައްކަތްކުރާތާ 3 އަހަރު ފަހުން. އޭ ސަމީރާ، މިކޮޅުން ފޯނު ލަސްވެގެން. އާ، އިރާދަކުރެއްވިޔާ މާދަމާ ތިޔަކަމާ އަހަރެން އުޅޭނަން އިނގޭ. އާފިޔާ ތައްޔާރުވެ މާލެ އަންނަން. އަދި އެކަމަކު ގުޅާލަން ވާނެ. އާ، އޭ ދެން ބާއްވާލީ އިނގޭ. މިއަދު ތައްޔާރުކުރާ އެއްޗެއް އެނގެންތާ އެއްޗެއް ހަދަން އުޅެވޭނީ ވެސް. އެކަމަކު މާ ދިގު ފޯނެއްގަ އިނީމަ. ދުނިޔޭގަ ކަންކަން ދިމާވާނެ ގޮތެއް އެކަކަށްވެސް ނޭނގޭނެ. ކިހިނެއްވީ؟ ފޯނުން ތި ދެއްކި ވާހަކަޔާ އެއްޗެތި އަޑުއަހަން މިތާ ހުރެވުނީމަ ހިތަށް އަރުވައިގެން މިހިރީ ކާކާތޯ ތި ވާހަކަ ދެއްކީ؟ މި ވާހަކަ ދެއްކީ މިގޭގަ އުޅުނު އާފިޔާޔާ. އާފިޔާ؟ އޭނަ މިރަށުގަތަ އުޅެނީ؟ އޭނަގެ އަތޮޅުން އެ ގުޅީ. ވެގެން އުޅޭ ގޮތަކީ މުހައްމާގެ އަބްދުﷲ ހިފާފަ އޭނަ ހަދާފަ ހުރި ބައެއް ނަސީމް ގޭގަ ހުންނާނެ. އެތަން ނަސީމް އުޅެނީ އަތުލެވުނު ގޮތަކުން އަތުލަން. މުހައްމާގެ އަބްދުﷲ އެ ގެއްލުނީ އާފިޔާޔާ އިނދެގެން ހުއްޓަ. އާފިޔާ ބޭނުންވަނީ މާލެ އައިސް އެތާނގަ ހުންނަން. ދެން މިކަމާ އޭނަ ގުޅީ މަށަށް. އިހަކަށް ދުވަހަކު އެ އައި ސިޓީއަކީ އަހަރެން ވާހަކަ ދައްކާދޭންވީހޯ ނަސީމާ. ނަސީމްގެ ފަރާތުން އޭނައަށް އެއްވެސް އުނދަގުލެއް ނުކުރުމަށް. އެކަމާ އާފިޔާ މި ގުޅީ ސަމީރާޔާ. އެހެންތަ؟ ކަންތައްތަކެއް ހިނގާތާ އެބަދޯ؟ އަހަރުމެންނަށް ނޭނގުނަކަސް. މީ ދެން މަންމަ ރާގު ރާގު ލާފަ ދައްކަންވީ ވާހަކައެއް ނޫނޭ. ކަމެއް ނޭނގިފަ ކޮބާތަ؟ މި ވާހަކަވެސް ހަމަ އަހާލާއިރަށް އެއްވެސް ފޮރުވުމެއް ނެތި މި ބުނީނު. ރަނގަޅޭ. ތިކަމުގަ ނެތޭ އެއްވެސް ގޯހެއް. ދެން މިކަމުގަ މަންމަގެ ކޮން ހިތްހަމަނުޖެހުމެއް އޮންނަންވީކީ؟ އާފިޔާ އަހަރެންނާ ގުޅީ. އާފިޔާއަށް މިކަން ކޮށްދެވޭނެ މީހެއް އަހަރެން ނޫނީ ހުރިކަމަށް ނުފެންނާތީޔޯ. އެހެންވިޔާ މަންމަ ނަސީމާ ވާހަކަ ދައްކައިގެން މިކަން ކޮށްދީބަލަ. މި ޒަމާނުގަ ހަތުރުންނެއްވެސް ނޭނގޭނެ. އެކި ދުވަސްވަރު އެކި މީސްމީހުންނަށް މީހުން މި ދައްކާލާ ރުޅިވެރިކަމުގެ މޫނަކީ ވެސް ބޭރުފުށުން ދައްކާލާ އެއްޗެއްކަން މި އެނގެނީ. ތި އެކުވެރިކަން ކިހާ ހިސާބަކުން ދާނެބާ؟ މަންމަ ތި ކިޔާ އެއްޗެއްވެސް އެބަ އެނގޭ މަންމާ. އަދި އަހަރެންގެ ހިތުގަ ހުރި ޝައްކުތަކެއްވެސް ފިލީކީ ނޫން. އަހަރެންގެ ހިތަށް މި އަރަނީ ތިކަން ކިތަންމެހާވެސް ރަނގަޅު މައްސަލައެއް ނެތް. އަހަރެންގެ ހިތަށް އަރަނީ ސަމީރާޔާ ޒާހިދުގެ ގުޅުން ވަރިފަށުގަ 3-4 އަހަރު ވަންދެން އުޅެފަ މިހާރު މި ފެންނަނީ ކިރިޔާ ހަމަޖެހިލައިގެން އުޅޭތަން. މައްސަލަ ނިކުތީ ހަމަ ތިޔަބުނާ އާފިޔާގެ މައްސަލައެއްގަ. ސަމީރާޔަށް އާފިޔާޔާއެކު ދެބަސް ނުވެ ހިފަހައްޓާލެވިއްޖިއްޔާ ކިތަންމެހާވެސް ރަނގަޅު. އެކަމަކު މަށަށް ހީވަނީ ތި ދޭތެރެއަށް އަނެއްކާވެސް ޒާހިދު ފެތި ނުބައިން ނުބަޔަށް މައްސަލަ ދާނީހެން. މަންމަޔަށް އަހަރެންވަރުގެ ވިޔާނުދާ މީހެއް ނުހުންނާނެ. ކިތަންމެ ރަނގަޅު ކަމެއް މީހަކަށް އަހަރެން ކޮށްދިނަސް. މަށަށްވެސް މި ވާހަކަ މި ދެކެވުނީ ދައްކަން ވާވަރަށްވުރެ ބޮޑަށް. މަ ދެން ބެހެންވާނެ މައްސަލައެއް ނޫންކަން ވެސް ނޭނގެ ތީ. އެކަމަކު ދެން ތިކަމާވެސް ބެހެވިއްޖެ. ނޫނޭ ނޫނޭ، ދެން ބެހެންވާ މީހުން ބެހެން ވާނެ. މިއަދު ދެން ހަދަންވީ އެއްޗެއް ބުނޭ. އަހަރެން އަދި ފޯނެއް ކޮށްލާފަ ދާނަން. ނެގާން ސުޕުން ޒާހިދު ވާހަކަ ދައްކަނީ. ޒާހިދު، މިހާރު އާފިޔާ ފޯނުކޮށްފި އޭނާ ކަންތައްތައް އަހަންނަށް މިހާރު ކުރެވިފައި ވަރެއް ބަލަން. މިހާރު ފަހުން ނަސީމާ ގުޅައިފިންތަ؟ ސަމީރާ، ވަރަށް ބޮޑަށް ހަނދާން ބަހައްޓާތި ތި ކުރާ ކަމެއް އިނގޭ. ފަހުން އަހަރެންގެ ބޮލުގަ ބަދުނާމްތަކެއް އަޅުވައިގެން ނުވާނެ. ހާދަ ހެއްވައޭ ދެން. އަހަރެން އާފިޔާއާ ވާހަކަ ދައްކާ އަޑު އަހައިގެން ޒާހިދުގެ މަންމަވެސް އަހަންނަށް ވަރަށް ނުރުހިފަ އެއްޗެތި ކިޔައިފި. ހީވަނީ އަހަރެން މީ އެއްވެސް ކަހަލަ ބެލުމެއް ނެތި އެއްޗެހި ކިޔާ މީހެއްހެން. މިހާރުވެސް އަހަރެން އެގޮތަށް އަހަރެން ބުނާނަން އަހަރެން އާފިޔާއާ ޒާހިދާ ދޭތެރޭ ހަމަ ޝައްކުވި. ހުއްޓާލާ. އަހަރެންގެ ވާހަކަޔަކީ އަހަރެންނާ އާފިޔާ ދޭތެރޭ ޝައްކުތަކެއް ހިނގާފަވާއިރު، މިހާރު ތިކުރަން އުޅޭ ކަންތައްތަކާ ގުޅިގެން ވެސް އިތުރު ޝައްކުތަކެއް އުފެދެން ވަރަށް ފަސޭހަވާނެ ނޫންތަ؟ އެހެންވީމަ އަހަރެން މި ބުނަނީ ތިކަމާ އަހަންނާ ނުބައްސާށޭ. ސަމީރާ ކިބައިން އާފިޔާ އެދުނު ކަމެއް ސަމީރާ ކޮށްދިނީމަ ހުންނާނީ ރަނގަޅަށް. ނޫންޏާ ނުވާ ވާހަކަ ބުނީމަ ހުންނާނީ ރަނގަޅަށް. އެހެންނު؟ ތިދެން ވަރަށް ހެއްވާ ވާހަކައެއް ޒާހިދު. އަހަންނަށް ވެސް ޝައްކުވީ ވެސް ސަބަބުތަކެއް ނެތި ނޫންކަން ޒާހިދަށް ވެސް ހަމަ ރަނގަޅަށް އެނގޭނެ. ޒާހިދު ވިޔާނުދާކޮށް އުޅެން ނޫނީ އަހަރެން ބޭނުން ނުވަންޏާ އާފިޔާއެއް ނޫން އެހެން ކުއްޖަކާއެކު ވެސް ގުޅުންތަކެއް ބޭއްވިދާނެ. އަދި އަހަންނަށް ޝައްކުވެސް ވެދާނެ. ބުނަން ތިއުޅޭ ވާހަކައަކީ؟ ބުނަން މިއުޅޭ ވާހަކައަކީ އަހަރެން ބުނެގެން އާފިޔާއަށް ޒާހިދު މިކަން ކޮށްދިން ނަމަވެސް، އަހަންނާއެކު ޒާހިދަށް ރީތިކޮށް އުޅެވިދާނެ ކަމަށް އަހަރެން ދެކެނީ. އެންމެ ރަނގަޅު. މިހާރު ތިކަމާ މިއުޅެނީ އިނގޭ. ސަމީރާ ހަނދާން ބަހައްޓަންވީ ކަމަކީ އަހަރެން ސަމީރާ ދޫކޮށްލާފަ އެހެން ދިމާލަކަށް ދާން ބޭނުން ނުވާނެކަން. މައްސަލައެއް ޖެހުނަސް މިކަން ރަނގަޅަށް ހަނދާން ބަހައްޓަންވާނެ. އައްސަލާމު ޢަލައިކުމް. ރަމަޟާން މުބާރަކް. އެންމެ ރަނގަޅު. އަހަރެން ބޭނުން މިކަން އަހަރެމެން ފަރާތުން އާފިޔާއަށް ކޮށްދޭން. ކޮބާ ކުދިން؟ މެންދުރު ނަމާދަށް ގޮސްފަ މާޖިދު އައީ ބޫޓު ނަގާލައިގެން. ކީކޭ ބުނާނީ؟ އިހަށްދުވަހު ގަތް ބޫޓެއް އެއީ. ނަމާދަށް ދާއިރުވެސް ރީތި ހެދުމުގަ ރީތި ފައިވާނުގަ ނަލަކޮށް ރީތިކޮށް ދާން ބޭނުންވާނެ. އެކަމަކު މޮޅު ބޫޓެއް ނޫނީ ރީތި މޮޅު ފައިވާނެއްގަ ހިނގައްޖިއްޔާ ތިޔަ ނޫން ވަރެއް ނުވާނެ. ދެން ކޮބާ ދެން ބާއްވާލަނީއޭ. އައްސަލާމު ޢަލައިކުމް. ތަންކޮޅެއް ލަހުންނަމަވެސް ވަޢަލައިކުމުއްސަލާމް. ރަމަޟާން މުބާރަކް. ކޮބާ ރޯދަ ވީއްލަން ވެސް ޖައްސައެއް ނުލަމެއްނު. އީސާ، ކޮންތާކު ތި އުޅެނީ؟ ކީއް ކުރާނީ؟ ކަނޑުމަތީގަ ހަމަ މި އުޅެވެނީ. ހުޅުލެއިން މާލެއަށް، މާލެއިން ހުޅުލެއަށް. ދެން މި ހިސާބުގަނޑުގެ ކައިރި ރަށްތަކަށް މި ހަފްތާ މި ދިޔައީ. ހަމަ ކޮންމެ ދުވަހަކުވެސް ބަންގި ގޮވާނީ ކަނޑުމަތީގަ އުޅެނިކޮށް. ކީއް ކުރާނީ؟ އެކަމަކު އަހަރުމެން ދިރިއުޅުމެއް ނެތް މީހުންނަށް ހަލަބޮލި ކަނޑުގެ ތެރޭގަ މިހެން އުޅުން މާ ހިތްހަމަޖެހޭ ކަމަށް ފެންނަނީ. މިހާރު ދެން ފަތްކެޔޮގެ އެއްވެސް ޚަބަރެއް ނޭނގެ. ރައްޓެހިންނަށް ވިޔަސް އާފިޔާ މާލެ އަންނަން އުޅޭތީ އެއްކަލަ ވާހަކަ ނަސީމާ ދައްކާލަން ދެފަހަރެއްގެ މަތިން ގުޅާލާން ވެސް ބުނަން. ދިމާވާ ގޮތެއް ނުވި. ކޯދުވުމަކަށް ދައުވަތު ދިނީމާ ވެސް އާދެވުނު ކަމަކަށް ވެސް ނުހެދި. އީސާ، މިހާރު ދެން އީސާ ޚަދީޖާ ވަރި ކުރީތަ؟ ނުކުރަން ވަރި އަދި. ކޯޓަކުން ވެސް ފަހުން ވަކި ޚަބަރެއް ނެތް. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑާ އަދި ޚަދީޖާ ވާހަކަ ނުދެއްކި ނަމަވެސް، އޭނަ ވެސް މިހާރު އެކަމާ ކުރިން އުޅުނު ވަރަށް ނޫޅެނީ ހެންނެއް. ގެއިން ނުކުމެގެން އުޅެނިކޮށް، ކޯޓު މެދުވެރިކޮށްގެން ގެޔަށް ގެނައި ފަހުން ކަންނޭނގެ އަޅުގަނޑު ރާއްޖެތެރޭގަ އުޅެފަ އައި ފަހުން ވަރަށް މައިތިރިކޮށް ފެންނަނީ. އެކަމަކު އަޅުގަނޑު މިހާރު ވެސް މި ނިދަނީ ފެންޑާގަ ނޫނީ ދޯނީގަ. ފަހަރުގަ ވެދާނެ ޚަދީޖާ ހުވަފެން ދެކެމުން އައި ގޮތަށް އެބުނާ ޕޯލޭގެ ކަންތައް ނުކުރީހެން. އެހެންކަމަށް ވެސް ވެދާނެ. އަހަންނަށް ހީވަނީ ޕޯލް ބޭނުމެއް ނުވޭހެން މިކޮޅަށް އަންނާކަށެއް. އޭނަ ބޭނުންވަނީ ޚަދީޖާ ގެންދަން. ޚަދީޖާއަށް ނުދެވުނީމަ އެންމެ ފަހުން ދެން. ވީގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ. މިހާރު ތަންކޮޅެއް މައިތިރި. އަހަންނަށް ފެންނަ އީސާ، ޚަދީޖާ ބޭނުމިއްޔާ ކޯޓަށް ގޮސްގެން އޭނަ އަމިއްލައަށް ވަރިވަންދެން ވަރި ނުކޮށް ހިފަހައްޓާލަން. ނޫނީ ދެން ދޫކޮށްލަން ވިސްނަންޏާ ތި ފިކުރުތަކުގަ އުޅޭނެ ކަމެއް ނެތް ދޫކޮށްލަންވީ. އަހަރެން ދޫކޮށްލާފަ އީސާ ހަމަޖެހޭ ދިރިއުޅުމެއް އުޅެވޭނެ ކަހަލަ ތާކުން އަންބެއް ހޯދަން އިނގޭ. އަޅުގަނޑަކަށް ނޭނގެ ހަދާނެ ގޮތެއް. އަޅުގަނޑަށް ހީވަނީ ޚަދީޖާ އެހެން އުޅުނު އުޅުނުހެން އޭނައާމެދު އަޅުގަނޑަށް ބޮޑަށް ފިކުރު ކުރެވި އޭނަ ދެކެ ލޯބިވެވޭހެން. މި ވާހަކަވެސް އޭނަ ގާތު އަޅުގަނޑު ބުނެފަ އޮންނާނެ. އޭ، ތިއެއް ނޫނޭ. އާފިޔާ ގެނައުމުގެ ކަންތައް ދެން. ޒާހިދު ކުރީ ދުވަހެއްގަ ތި ވާހަކަ ބުނުއްވީމަވެސް އަޅުގަނޑަށް ހަމަ ތި ވާހަކަ ބައްޕަޔާ ދައްކަން ނުކެރިފަ މިހިރީ. އޭނައަށްވެސް ކޮންމެސް ވަރަކަށް އެނގިފަ އޮތީ އަހަރެން އާފިޔާ ދޭތެރޭ ޚިޔާލުތަކެއް ގެންގުޅުނު ކަން ވެސް އޭނައަށް އޮތީ އެނގިފަ. އެހެންވީމަ، ތި ވާހަކަ އަޅުގަނޑު ދައްކައިފިއްޔާ އޭނަ ހީކުރާނީ އޮންނަ އެންމެ ވިޔާނުދާކޮށް. އަނެއްކާ ޚަދީޖާގެ މައްސަލާގަ ވެސް ބައްޕަގެ ރުހުން ލިބޭތީ މިހާވަރަށްވެސް މި ހިފަހައްޓާލެވެނީ. އޭ އީސާ، މިކަމާ ކޮންމެސް ކަހަލަ އެއްބާރެއް ލާދީބަލަ. މިހާރު ދެން ދުވަހެއްވެސް ނެތޭ. ތި ދެން ބޮޑު ކަމެއް. ހާ، ދެން މައްސަލައެއް ނެތް އިރާދަކުރެއްވިޔާ. ކޮންމެ ގޮތެއް ވިޔަސް ތި ވާހަކަ އަޅުގަނޑު ބައްޕަޔާ ދައްކާނަން. ހަގީގަތުގަ ވެސް ނަސީމު އެގޮތަށް ކަންތައްތައް ކޮށްގެން ނުވާނެ އިނގޭ އީސާ. އެހެންނޫން، ޝަރީއަތަށް ގޮސްގެން ހަދާ އެއްޗެއް ހަދާ. އަދި ރަނގަޅަށްވިއްޔާ އެބަޔަށް އޭނަ ފެންހޮޅިއެއްވެސް ލައެއް ނުދޭ. ކީކޭ އީސަ ބުނަނީ؟ ތިބުނާ ކަހަލަ އުނދަގޫ ކުރުން ތީ ދެން ހަމަ މާ ފެންވަރު ދަށް ކަމެއް. އެހެންނު؟ ސަމީރާ. ސަމީރާ އައީތަ؟ ވަރަށް އުފާ. ނޫން. މީ މީހެއްގެ އަނބެއް. ރަނގަޅަށް އުޅެން ވާނީ. ސަމީރާ. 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 ކޮންކަހަލަ ހުވަފެނެއް މި ފެނުނީ؟ ފަހުން އަހަރެންނަށް ސަމީރާ އެ ފެނުނީ. ފަސް ތަނުން ބަނދެފަ ހުރި. އަސްތާ، 5 ޖަހަނީ ދޯ؟ ނުވަގަތެއްގަ ނިދުނީ ކަމަށް ވެސް ވެދާނެ. ދާންވީ.